뭐 잔디 있고 막 그래가지고. 인스타 나라에 가야겠다. 돌아와. 누굴라고? 지연이한테 그 스피 그렇게 그 부부랑 내랑 왔어. 그래 언제 생각하노? 그럼 나도 오나? 이건 내 거니까 제가 해놓을게. 뭐? 얼마 안 남았나? 원래 내 거니까 내가 뜯는 거. 이거 좀 사줘. 오늘 간 맛있는 거 먹고 그냥 그 옆에 거. 이거? 아니야 그 야채. 이거. 이거. 뭐가 나는 오늘 살안 될 거다. 양파에 원래 물좀 나오잖아. 그래서 나는 오늘 살안 될 거다. 원래 그거 해야 돼. 가리비 잘라서 넣어야 돼. 여기 거만 양쪽에 있는 거. 너무 맛있어. 근데 우리는 그 라면도 서비스를 주는 거야. 라면 존나 맛있었지. 라면 왜냐면 탄수화물이 우리 그때 몇 시간 하는 거고 점심.
또 먹게 된다. 결국은. 유튜브 통이다. 피자 좀 더.